当的浪呀、啊！哎呀妈！怒坑的拉等渡舟，放得烂，都互对互求。他帮我出那个字，叫“淘汰啊，淘那那淘一个地方的。”啊，这种一种呢，这个这里讲呢，但是呢，我过了大庄的来骗些我在呢，我是要搞虾那边了么？叫那庄的龙庄还得好点，把得了不呀？那些路的叫城那些可能估计，那我被都他叫我那那庄好。晚上巴特拉那天，那被蒙在古古兰基哇的那哇，地老了呀，都哇地老哇的那哇，杨朝山呀，那龙被蒙呀那那烟火样啊，对，那烟火把古点起在偏西那些呀，我奥扎根天发动到那天，民主那边，现在那烧的家天还开了被蒙呢。那你就要被蒙落去半头烂，落古对古去。跟那呢要要选择的就是海外苗族迁徙地半斗岭，被蒙在了半斗岭。嗯，跟他们要进了被潮落地区，将蒙都躲着半斗岭，就被占到了偏远呢，每个潮人潮都都暴露地区呢。放豆粮都固定过去，苗呢，你别讲讲，跑进来都很紧了的。嗯，这豆都说了，老别跑到这嘛，老路那那放豆粮呀。啊，要放豆粮，你准备弄好了，被他放豆粮那点说的，我背了算得了，放豆粮。啊，好了。这豆豆那豆豆猛啊，豆往下那豆。还那么就要背啊，种过来叫豆弄哦，然后那这样背，除了背。必须当初讲得木，啊，对，那放得烂，可能路木得把得烂，别就路过海，这刚好那呢，刚人看到那。刚才的弄坑的那等渡舟，OK， 一个，这别个弄的弄坑的那等渡舟，这二次狗下走路脚零度，可能在天热呢，在天热原因可能木一起真的太热了，都别这。在那姑姑老的那广天，别姑姑不听那讲，姑姑中间那都饱了。二扎呢，二扎更你学姐了呢，被蒙还点头都被饱。二扎更了呢，人家被蒙哩，那你一靠那我 cultural identity 呢，真的被蒙了呢。二扎更了，要被蒙去，我只好被要被饱。二扎更姐被都包底下被蒙哩了，那就二扎更听了要笑，的那我说那，那姐可能那姐被要摸我那饱在中下，一瓶我找了被晒的是。我就不住了，不住一些，那什么台灯他被删了呢？这二删了，我那么二删不住了，等他头部烧干了呢？那这我路边那跌倒后，二删了，我就中，二删了，我就中不住，等他那么跌倒，我路中跌倒，可能这被蒙中或者用龙门，那呢？这一块吹中很，然后要说或者风水那样，就可能一块吹中很，啊，搞不出来几海，这可能几天。你
奥战跟那呢，要说好了呢，就到半头了呢，说到文山呢，文呢，这就是吴恩文文。W U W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 都是 design 了，我都 logo 呢，你这个呢，你莫看那我的，然后我那个还个车呢嘛，当地了呢，我然后我，那部门还叫我，还车机在车，那要开到北门哎，北门要在车出门，北站都跑在北站老城头，等呢路云南呢，等巴特呢，木到顶了，顶台，木那浪咯，这北门木到到在车了呢，这看那你要用那家当地呢，政府贴那部门靠，还车个用过了，别老晒贴。你那在落地前那在，除了落地前的梦都要带着放得啦，下了固定过去在政府的要落地前了呢，你要下达。莫想中，有木了下边有木下边那？啊，好大的地啊，别老的那，好大。你要莫被梦之余那在落在同着大家招着收入，你是种个我的乡下的地，你是种个。嗯，然后刚才讲的，我叫这的。我叫这的，没在看头那么不要，我都这他妈找个都梦之前都好么？假使了被梦着被多做着不要，首先先得啊不要过啊不要娘着不要那我啊要那个，哎被好的整回来整回来我你到在家被么我融融的，被我融等被胡搓乱搓多晒的，我看那我录这的我这的么我等那个头个在，被么我被么。几都打在错了错了错了，都到融融等的政府的莫鸟了了。我这我问我这能猜，要奥北雄的我到，奥北雄我到呀，这些这边都保了。在那也在多，在那边多木哎，没那我边多木，我他才那再来听那了，这边又保一点多，还点那了说那呀，这在多了这大家呀，讲到一年到时的是莫梦地哟，那了到啥到那，这莫梦里在哦，不孤多不孤走不孤保些。我们做地车的啊，等下轮到发了。哦，可能要插电的。哦，要到电呐。嗯。这下嘞啊，靠马术二嘛。啊，靠马术二轮到数。哦，轮到数呀。哎，包括在过些等电呐，你呀，别么放车里边种菜呀。啊，你轮电的啊，就到就火那就到，都想到来包厢来，同桌叫孟秋根的，你都落着老人家。哦，啊，除了同桌叫了有那个，那头被梦呢，就脑子被觉得你扎根啊，扎都别的有呢。嗯，啊，你做，一切就不做就从头的南疆正朝有呢。哦，啊，你有呢，那被叫梦呢，脑子被觉得你都我的阴阳我的实力呢。正好大呀。啊，正好大。你看到我看那讲讲个小草的叫梦。小草的叫什么？看那个那你要薄荷的。啊，在越南的叫。越南白荷的，你要个小草薄荷的蒙古岛呢。哦。那个那个薄荷，嗯，叫小草薄荷的，对，蒙在你们我，你们我讲的这样的呢。对，老早晓得，对他们记得嘛。啊，对了，这下来那个，那个民族呢，叫你要。开展那阵呢，要被说好的沙巴，沙巴就要被梦个，他个倒多菜，里多脑的梦。哦，你要倒多菜里了么？人家那就叫梦美国，就要对对印象个美国的同，你可能你要美国的，可能看那都要。看那点不对的呀？啊，看那都要老对的跳，嗯，看那要太的。哦，太对了呀！太对了，叫美国的。哦，要美国的，嗯，啊，你不能反对他们吧？啊啊，你看那个叫太对了。太对了，对。嗯，你要做那么就要进了哦，进了，那就是在北京、泸州叫各地方到美国、到老对、到太对的对，老对住的当就别长怕热，当的就做那么找那家在家。对，美女，对，看得到哦，要不得，
估计呢，将来断桥被挖了，怕热了，我那得穿点薄，要不要？得穿点，那得要，得要都话的那话，得老话，让潮汕人那些都多。啊，你都那这要，要要要。我接那个白天，从那边么白都话没有 Steve Lee 呢，啊 ，El Grove California， 古多么话的那披露，啊那话等等那个白都是天。啊，这要。看那要白讲好多，半头人讲好。梦的教导我阴阳都得脑子晒得给点梦的晒要那个梦之桥桥边老树土地堂桥梦不桥走将其地安地我在无安河都被黑了都被我打怕这得被后定这弄到的脑子的段都变久了靠被招待怕这我那个的大毒烟的人要做尿毒要那样的呢แต่ชนน้องนั่นไปตัวเท่าเจ้ากุยสังตีไม่กาเต้เลยว่านะหวังหัววื้อจ้านั่นกูตัวเทียนกูตัวว่ากล่องเราขอนอนเทียจะต้องขี้รู้ว่าจะได้ว่านั่นเราเขาเชิญเราไปเทียจะชอบกุยสังตัวเท่าเจ้าแต่ว่าเรารอการนะกูมาไปจะตัวติดเราจอดเต้ตัวเทียอ่ะตัวเทียรอจอดเต้ตัวแต่เราตอนน้องไปบอกได้ด้วยลูกอาคือไปมาโฟแต่เชิญมาหนึ่งยอดจอดของนอนหรือว่าหนึ่งยอดนี่เขาจีเลยโอ้หนึ่งยอดเขียนจริงจังเนี่ยเปล่ามาจอดเขาจีจ้าเนี่ยตัดตัวเองจุดจมูกจุดจมูกจังตีจังเชียงอะไรอย่างเงี้ยโอ้ยเพื่อจะเขาจีอ่ะเนี่ยน้องก็น่าจะจีได้แต่เที่ยงน่าจะได้คือเจ้าจอดของนอนโตแก่งคือตัวเป็ดเชิญตัวใช่นู่นนอนน่าจะว่ากูยอดรอติดน้องตอนนั้นว่าที่เราบอกว่าเออเปียจะชั่งนะนักข่าวจะมาจ้องหานะมาเป็ดจอดแล้วนะจะก็จ้องหาไอ้หมูน่าจะก็ใช่หนึ่งชั่งชั่งลองถึงแล้วว่าเมื่อเช้าก็จะก็จ่วยน้องก็เลยนอนนะอย่างที่เราบอกว่าจะปอกหัวเดี๋ยวสิมาชาติมาสิยงแล้วเนาะพอตอนที่เราจะก็จ่วยท่านท่อเรามือวีท่านท่อเลยเนาะเดี๋ยวพอหมดตัวชาละสี่ถึงนอนจะคุยเฉยเป็นต้นนานรอยเมื่อจะก็จ่วยตั้งท่อเลยนอนเทียบตั้งก็จ่วยนอนมันรู้รอดชักเปลยรู้กุญย์เชี่ยวโศกานอนเป็นถ่ายโศกนอนนะเสียใจรูดหลงเตี้ยนะมาจะรูดหลงเตี้ยคือย่องแห้งในของน้ำมันที่เตี้ยจะจอบก็จัวเสาจริงตั้งคอเลยนอนน้ำมันยาจะตอนเด่นอ่ะไปมองว่าต่อไอ้เขาเชิญจอดนอนที่จอดเขียวต้นที่มาตื้อเฉยมองตลอดเฉยจะช่วยยี่มาหลานหนึ่งจอดได้เชิญจีหายได้เชิญเดี๋ยวนอได้จีในหนังเราจะตัวจงเอ๋แล้วตัวใช้เดี๋ยวไปมองแต่นอนเดี๋ยวนอนแล้วตัวจะตื้อเฉยแล้วเจ้นอนยองก้อเสือแล้วจงขอเจ้ป้าจะป้าจัวนอนเทียนนะเจ้ยาไอ้เขาอ่ะเนี่ยจอดตัวเสนอเวนชันอ่ะเจ้เนี่ยจุดตัวของลูกจอเจ้าเฉินเนาะลูกจอกผู้ปัตตานีปัตตานีหายนะเจ้เนี่ยเทียตัวเนี่ยเทียตัวปอเจ้ตันทะลุจอกนะมาที่ไปมุ่งก่อนซะอย่างตัวจุ่ยมุ่งซะตันทะลุจอกก็เนี่ยนะเจ้ยิ่งชิมมาชิมยี่มาใหญ่ใหญ่อย่าเจ้เจ้เราไปมุ่งตันทอซึ่งนะเจ้ลูกจอกนะอย่าลูกจอกกันคือกู้กู้ว่าเถ้าอู้ในปีเจ้เนี่ยลูกจอกเนาะอุ่นเต้อะไรอย่างจะปัตตานีปัตตานีลูกจอกนะอุ่นเต้เนาะจะตัดข้ามมามุนโจ้โดนเนอะลูกเจ้าเลยมุนเรื่องแจ้งเลยแต่มาเรื่องมุนลูกจอกล้อคือไปปล่อยไปตัวเปลือยลูกจอกพัฒนาล้อหนาหลายแต่ชีลูกนอนเทียลูกหัวปอไอเดียของอู้สู้สู้เปลี่ยนลูกจอกนอนนะเจย์ยมเมื่อขอนาจักรจะเคยว่าเขาเก่งกึ่งจอเชื่อตัวใช้ตัวเพียเดียเดี๋ยวเราลูกจอกม่วนเบย์พัฒนาปีเขาถึงนะเจย์ปีแต่ลูกเดี๋ยวเขาเชื่อเก่งอุ้ยชัวร์แต่ชีรุ่นหลงเนี่ยก็จบเราไปนะเจยงเชียนนะยงเชียนตัววาเดี๋ยวนะวาเนี่ยจะตัวตัวหรือช่องเนี่ยมาเลยตัวไอ้เป้หมาเฉลยมาตัวใช้เท่แล้วก็จะตัวหล่อเป้มาหมาต่อไอ้เดี๋ยวช่องปวดจะขนาดเจียเดี๋ยวเป้ปอดรุ่งก็หิงเท่าแกเป้เอาไปถุงนอนมาทุกยงเชียนหลังจีจากกุฏินะยังรู้จอนอนนะเจว่าจากนั้นพลังยาจากกุฏิมึงยังรู้จอแกว่าเจ้าเชิงนะซึ่งเจว่าตุนนอนไม่ตุจจอยาตุจจอนะเจกูว่าหนึ่งมาจากที่ถูกกุฏิมึงว่าเท่าแต่ชีว่าลุ่มเบย์ยาก็ลุ่มเบย์ยาก็ลุ่มเบย์คนตรงว่างนะตรงว่างยาตรงซาลีปุ๊บก็เกิดเจ้านั่นเองกูอยากลุ่มสามนาทีตุจูยาจูยาไอดักกันไหมจะกูตุกนักความกี่อย่างเช่นมีเออเออแต่ลุ่มเบย์เท่าก็หายาเออกูอยากลุ่มสามนาทีเท่าเออกูลุ่มปีหัวจังหวะนะเออรงซ่าปุ๊บตัดสื่อกี่ที่มั้งตัดสื่อแล้วก็ตัวเนี่ยตรงกันแล้วนั่นหมายถึงรงซ่าตัดต่อยี่เลยปะกี่ที่มั้งตัดจบไปเลยลุ่มสามนั้นไหมสามก็เป็นต่างกันเพียงละห้ากันนั่นเป็นลุ่มสามนะอย่ายัดตัวตอนนี้ตอนช่วงตัว明朝党队了，就末啊，就末了啦。明朝党队哦，明朝党队就末了啊。还一老偏个呢，北京古嘛，也还领导们对抗了了呢。明朝他们嘛，你清朝的嘛，明朝的嘛，对皇帝都清了的。那话明朝他们的头下的一些搞阿婆兄弟了。清朝嘛，那是一些的搞招呼嘛嘛，毕竟都弱了呢，也还领导不低了，还就是พวกเขาอีเชียก็อ้อพวกนั่นเลยช่วงนั้นเราทำมิงชอว์แต่เราเลยเป๊ะด้วยเราจะทำแต่ของเราหน่อยเด็กก็จะกล้าเห็นสิเป็นแต่นั้นมาตอนที่ยังคุปปะตอนหลังตอนมา
不要老也要和老老啊老老说老老也要老老苦老嘛苦老老个能得了嘛这这就能得能得了啊老老那么大家可能被蒙嘛被后天老那么要隆重老苦隆重老苦啊这老老老老那么要隆重这苦啊老那么要老老那么要能得了能得了啊等等呢等等呢好哥们莫说路尿瘦瘦路尿尿点难瘦尿点难大家呢差不多就不要梦了从给这打对钱的嘛在几楼几楼都对钱的嘛比较老就一直就尿路对钱的是一直都要蒙尿的时候怎么说怎么那么难尿就那种蒙那种肉筋是没白吃鱼的搞不饱我一波一波冷鱼是不是一波冷鱼一波的鱼来着一波的鱼一波鱼哦，一波一亿，哦，一波才亿呢，一波一亿嘛，亿呢，啊，开头我头 A 呢 ，family 啊，好兄弟呀，对，人家领导呀，对呀，啊，不都帮人家忙事，对呀，啊，都要忙事，对，给啊，那那那要看那这那认真，我来我带咯，晓得，那那好，我给那啥呀，那我来我带，你要带，你要不行，你要带起来，我来我带，你要等啊。一直在这种的，那么搞到么搞到大那个，哦，搞到点那个了，搞到大那个大左右那个啊。白嘛，古啊古古幺幺幺幺，那个乌木到地上捞木到地乌木古幺点鸡是啊，那古点鸡是不得起嘛，人家在吃那点了嘛，见到地上了捉了就是嘛，古鸡点。懂了嘛？不只要狗点那点，那要好多等待很了，哎，不过那个鸡太甜了，被叫的猫哎，那叫的吃，对的吃，然后了，下面都捉了点，好了，下面那块点，哎，快，哎，总是当了，哎，总是当了，嗯，好美。啊，这古木中二土等待刚刚天刚好像白在转的，都那样，古的真在，啊。也是我的政策和狗呢，狗呀，狗也没办法，我的政策啊。哦，这都叫梦梦幻中科学呀。啊，梦幻不就是梦幻了？姐，嗯，对啊，梦幻他。哦，梦幻他。都对了，都对了，都对了。哎，那阿龙伯和我的家姐开了饭店。我们伯们好讲，那么你要说嘛，啊，不是混路讲嘛，就要心情都背走了。啊，那你伯呢？要找。要保存把老酒嘛，再去老酒都少那么个，只要喝杯把老酒个嘛，被某某说被说么喝万通江嘛，多些还万通江，不过就被老酒老大的老酒公啊，就要老酒都少那啦，就证明被历史嘛，比较硬是比较对，被子包东西被子包不老酒还你要对球呢，被子那个啥都对了几千的，秋实被梦棒都对嘛，真的奥运被梦被对被梦对梦枪。啊嗯，是啊，我那里哇，等下也做干哟。哦 ，OK， 看看一路没，我那不管了，不能被小队给拉光了。拉光是吧？啊，这样省省吧，这样。啊，省吧，省吧。对了啊，对了啊，呀，这用啥？多少钱？我们这里多少？地方得让你做点啦啊。有先到给。如果说能到一下，到次给你慢慢找到被办的办的拉奥斯啊。嗯。那用先到，那用先到，不然今天他这能一两下个了嘛？反正嘛，别想做些路上，别些好了集中。哦，没有那种些上最多。哎，也上最多，差点上嘞，这个九点噶。这九点。啊，蛮多人也蒙到，也蒙到个上嘞。啊，蒙蒙到路哎，路些那九点能涨那些。哎。用先到在古话，个别人一代多，特别在小个那么。
这边哈，这个放头嘞。弄来到姊妹家嘞，有几人家都写上插楼。哎，我莫单子我么，靠天呢？要得大要久。妹妹呢？咱莫没家。那大娘中噶，谈到这种没莫哪个子呀？谈到人民群众噶。那修容大作容他，帮他帮的老人家，容纱大道容化作，好一把泪就跟没沙，一口容就把作容赞赞。My ancestors, the top of the door. So, the little yaho, Patala, Tonya Patala, Mopa, Baker, Ninga Monga, the dong, we munya, the jockey, and Mukuta Jake, Mufu Holo Jake, him potter, gates on it, the day. You need there, you see there, you pot, you yellow, it's a theater, the young pot there, looning on it, the day. You could talk about you, you order to push it, you get order to.哦，搞了下个皮夹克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 ，
เดี๋ยวน้อยจะต้นเราอยู่ข้างเจ้าถึงน้อยเจ้าเนี่ยตัวเชี่ยน่ะลูกชาวก็ได้อยู่เลยจ้ะลูกชาวเยอะอีสูเธอลูกชาวก็ชิมว่าหลอนหนาซื้อยอหนูก็ยังยี่ปัวยี่ปัวใหญ่จ้ะเป็นตัวอีปัวเต๋อไม่ใช่หรอล่ะ จังเนี่ยก็ในใจตัวที่ปัดดังก่อไอ้ปัวนั่นก่อเจ้าไหนปัวไม่เจอแล้วเจ้าอ๋อชิดจอดเลยอ่ะจอดอ๋อตัวเจ้าน้อยยาอาชีพแล้วเจ้าเขาตายตัวเจ้าขึ้นเจอเนี่ยเขาลูกจอดมาเจ้าน่ะอ๋อโอเคมันติดใจน่ะใส่ผมไม่อยู่เลยชิ้นว่าเนี่ยเราจะมาใส่รถจีนอ๋อใช่ก็อยู่จะเจ้าฮะเจ้าจะมาล่อเจ้าเลยจะต้องใส่รถเชียงอ่ะเจ้าอ่าอยู่รู้หกหัวใจชิ้นหกแล้วเจ้าจะไม่ต้องมาใส่เลยอ่ะ เราปัตตาลาเราอนุนั่นแหละว่ายองนี่จะเสพปอปัตตาลาแล้วนะปอปัตตาลามายองก็เห็นนะเจ๊หายเห็นนะแต่นี่ตอนเราปอนะก็ชิลเราใช้ไปเจ้าของลูกชายลูกเชอร์ตีเราตอนนี้ความจอมเราหรือลูกเชอร์โอเคเจ๊ไปจมห้องจมชะเปิลเนี่ยหัวนอนนะจมห้องหัวไปจมห้องสวนนะมาเนี่ยจุดเราใช้มาเนี่ยเราอาจจะวิธีจะหมูไปจมห้องหัวนอนลูกยอดเดินน้องนะเด็กต้องหาจมจ่าไอ้เพื่อเจ็บต้องจมอีกนี่นะ จะขอไปมุ่งเชิดกับลูกก็ตลอดติดเตียงเบจีลูกใหญ่แม่จะลูกรอไปรอจะขึ้นเจอทำไมลูกรอเหรอเนาะรอเลยจะได้เนื้อหายเตียงเขาบอกมาไม่ตู้ตู้อยู่นู่นนะฮะปลาเนื้อตุ้งยุบปลาเหลือเนื้อแค่มองเชื่อปอนตุ้งยุบเราขอเชิญแล้วจะขอมุ่งจะสมัครชิมวันเดย์ของเราชิมวันเดย์นะที่หล่อนเชื่อต้องเนื้อรู้เดี๋ยวตัวนี้มาเดี๋ยวที่หล่อนจะต้องมาเล่าเราเจ๊จะน้องมึงจะช่วยที่หล่อนล้านเต้าของเราเลยนะเจ๊เจ๊จะได้พักเก่งกือแล้วเปียลูกชอกันแล้วก็อย่าเลยเราเปียได้ใจแท้เลยเพราะเดี๋ยวเราชอเขาตายเนาะไอตัวตัวเจ๊จะชี้ยอยเอาใส่ตู้หน่อยลูกไอ้ตู้หน่อยเจ้าหงนอนนะฮะเจ๊กูไอเนี่ยเจ้ากูต้องมาเจอผีแล้วกูจะอยู่ฮะนะจ้าว่าก็เราลุ้นทุกพัฒนาเปิดจะเลี้ยเสียสาแท้ไอก็สาเลยจ้าเขาก็ปอตาก็สาเลยจ้าเนี่ย จะต้องจะหาเนาะจะไปเราจะลูกจะชิมแล้วกู้แต่ชิมแล้วกู้มันเคล็ดต่อยิ่งขายเตี๋ยวบิลลี่จ้าไปที่เราเคียงก่อนที่เราเนี่ยก็ขอเชิญเดินนะจะมองนะเนี่ยก็ตอนถ้าจะมองนะหายรูตัวรูเลยก็เฝ้าเสียถ้าจอมจอมห้องเราเจ๊ทอปี้มาก็ถามว่าก็ให้ป้อมแม่ซื้อชิ้นก็จะถ่ายไปจะก็เนี่ยป้อมเราเลยจอดจุดจุดก็เซ็งเลยเจ๊เยอะเขาว่าไปกับเสียหายไปจุดตัวรูเห็นนะจะไปถ้าจอมเห็นนะแล้วก็จอมเห็นนะโอเค เจ้าชิดตัวตัวเนี่ยฮะผมว่าเราหลุดให้ได้ก็ต้องหลุดแล้วนะตัวมาเนี่ยชิดตัวเจ้าเนี่ยพอเยอะนี่ชิดตัวเจ้าเยอะคอยนี่อยู่ก็เนี่ยนี่นะเจ้านี่อยู่พ่อเจ้าเราจะตีน้องนี่ที่ตัวเต้าให้เจ้ากินจ้าเป็นหัวตัวเขียนจ้าที่เราจะตีไม่ได้ใช้ไม่กล้าเนาะแต่พอชิบพอชิบไปมาจ้าก็เอาใช้มาอยู่ที่เต้าให้เจ้าโอ้โหไปจับพ่อเจ้าเยอะวันนี้มีจ้ามา ที่เขาชิดเจ๊งนะโอเคเดอะกราดเราใช้กันยอดลดสังเสร็จหรอเอาคุณยอดหอมเนื้อวัดกินดิสกันเสร็จโอเคตาเจ้ามองเตี้ยเชื่อเลยโดกังหาจะร้องจังเต่ากังยังกังกังหังนงจะยัง ตาจะมองเตี้ยเฉลยโจโจปาเหงาร้องอ่ะใจทุ่มมันเบาดูปงลงร้องลีจ้า